นอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึ้ง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม เจริญปอน เจริญปอน เจริญชัย มายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย อันเป๋นกิลานุปัฏฐากสันนิบาตตันเข้า เวลาบ่าย 3 โมงมาเนาะ ก็มาฟังรายก๋าน รายก๋านนี้เปิ้นใส่จื้อว่ารายก๋านสารธรรมยามแลง รายก๋านสารธรรมยามแลงก็มาบ่าย 3 เถิง 5 โมงเนาะ ซึ่งวันนี้ก็ดำเนินรายก๋านบริหารเวลาโดยต๋นตั๋วแห่งอาตมาภาพเน่อ เกล้ากระผมตุ๊ลุงหนันชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นแถมแลงนึ่ง ซึ่งก็ช่วงเจ๊าก็ตี 3 เถิง 5 โมง ช่วงเวลาต๋อนบ่ายก็บ่าย 3 โมงเถิงบ่าย 5 โมงเนาะ ก็ตุ๊ลุงก็นำเอาเนาะ สาระหยังต่างๆ เอาธรรมมาเตสน์พ่อง เล่านิทานพ่อง ตี้ได้ค้นคว้า หรือว่าตี้ได้ศึกษาค้นคว้ามาเนาะ ได้เล็บมาแล้วเนี่ย มาเถิงก๋างสนามรบ มีอาวุธก็นักแก่ อยู่ในสนามรบแล้ว ก็มีสิ่งละอันพละน้อยมาเล่าสู่จู้กั๋นฟังเน่อ ศรัทธาญาติโยมตังหลาย เล่าสู่จู้กั๋นฟัง บ่ได้มาสั่งมาสอนหยังสักอย่าง เกินกึ๊ดว่าอันนี้มันจังโขดจังเกตเหมือนกั๋นน่ะ กิ๋นก็กิ๋นกับเปิ้น ตุ๋ยก็ตุ๋ยกับเปิ้น มาอดหลักอยู่นี่นะ แต่วันนี้ก็จะมีธรรมเนาะ ธรรมบรรยาย เรียกว่าเป๋นธรรมบรรยาย ณ บัดนี้นะ สำนวนโวหารเน่อ ได้รับเมตตาจากต้านพระอาจ๋ารย์สมเพชร ปัญญาโน แล้วก็ตุ๊อุ้ยเฮาตวยนะ ธรรมเปิ้นตรงกั๋น ของตุ๊อุ้ย หลวงพ่อบุญปัน ปุญญธัมโม วัดแม่โป่ง ดอยสะเก็ดปู้น วันนี้เป๋นธรรมบรรยายเนาะ สบู่สามก้อน เขามาถามเนาะ สบู่สามก้อนมันมียี่ห้อหยังบ้างตุ๊ลุง ก็มันมีสบู่ลักซ์ สบู่นกแก้ว แล้วก็สบู่อาเซปโซ สบู่สามก้อนนี่ความเป๋นมาจาใด ก็เดี๋ยวก็ลองฟังผ่อเนาะ แต่ก่อนอื่นตี้จะได้ฟังน้ำฟังธรรมหยังต่างๆ เก็บความฮู้หยังสักหน้อย ก็มาเอิ้นเอ่ยมาตังวิทยุเฮาก่อน มาตังวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลา 15.00 น. เนาะ จ๋นเถิง 11.00 น. ตี้เปิ้นได้ลิงก์สัญญาณไป ก็มีสถานีวิทยุคลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลขวงเปา 98.75 เมกะเฮิรตซ์เน่อ ลิงก์สัญญาณไปละ จากอำเภอจอมตอง สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อสาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ ก็ฮับสัญญาณลิงก์ไปเป๋นตี้เรียบร้อย สถานีวิทยุคลื่นธรรมะ คลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหิน ตำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ ก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย สถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุปผาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่มเน่อ FM 106.25 ก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย สถานีวิทยุชุมชนคนนาน้อย นี่จังหวัดน่านปู้นเน่อ ปี้น้องบ้านไก๋จังหวัดน่านปู้นนี่ก็ FM 91.50 เมกะเฮิรตซ์เน่อ สถานีวิทยุบ้านทุ่งเรดิโอ อันนี้มันไก๋ มันไก๋เนาะ อยู่ตี้บ้านป่าสัก ตำบลบ้านก๋าง อำเภอสันป่าตอง FM 89.50 เมกะเฮิรตซ์ ก็ลิงก์สัญญาณ อันนี้ป้อดมเปิ้นถวายเวลา 1 ชั่วโมง ก่อนตี้จะเถิง 4 โมงนี่ ตุ๊ลุงก็จะต้องพักเบรก ขอบคุณตังคืนป้อดมเนาะ ตี้เปิ้นได้ถวายเวลามานะ หื้อศรัทธาญาติโยมได้ฟังกั๋น แต่โซนตี้เปิ้นจุดอับเนาะ บ่ากองว่าป้อดมเปิ้นปิดสถานีของเปิ้น ลิงก์ไปตางอื่นนี่ก็ดังโซ่ โซ่ โซ่ เป๋นตี้อินดูเปิ้นนั่นแหละเนาะ เพราะนั้นศรัทธาญาติโยมตังหลายก็ฟังกั๋นไป รายก๋านนี้ก็สลับสับเปลี่ยนกับครูบาอาจ๋ารย์หลายต๋นหลายองค์เนาะ ฟังช่วงต๋อนบ่าย ต๋ามปกติก็ตั้งแต่วันจันทร์ วันจันทร์นี่ก็อาจ๋ารย์พระครูอภิวัฒนวิกรมนะ เปิ้นจะมาเข้ารายก๋านภาคต๋อนบ่าย 3 นะ แล้วก็วันอังคารนี่เป๋นวาระหน้าตี้ของตุ๊ลุง โดยอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นได้มอบหมายถวายเวลาเป๋นผังรายก๋านใหม่ มาทุกวันอังคารนี่เนาะ แต่ว่าวันปุธเมื่อแลงก็เป๋นก๋านสนทนาธรรม อาจ๋ารย์พระครูอภิวัฒนวิกรมนะ เปิ้นก็นิมนต์เมตตาบารมีธรรมอาจ๋ารย์พระครูสุเมธธรรมเสวี วัดม่อนฤๅษี เปิ้นก็จะมาตอบปัญหาเนาะ ปัญหาต่างๆ อันนี้ก็เป๋นตี้สนจิตสนใจ๋ของปี้น้องศรัทธาได้ฟังกั๋น แต่มาวันพัดนะ วันพัดก็เป๋นคิวตุ๊ลุงแถมวันนึ่ง อาจ๋ารย์พระครูอภิวัฒน์ว่าคนละครึ่ง เปิ้นสอง ตุ๊ลุงสอง แล้ววันศุกร์ลอ วันศุกร์ก็พระอาจ๋ารย์เน้นหลักปัญโญนันท์เน่อ เปิ้นอยู่วัดสันเหมิงนะ แต่วันพูกนี้บ่แน่ใจ๋นะ วันพูกนี้เปิ้นก็บอกไว้เป๋นสองกำ ถ้ามาแตนก็จะมาอยู่ เพราะว่าหมอนัดนะ หมอนัด เปิ้นจะไปฉีดวัคซีนก้าเนาะ ถ้ามันแตนเวลามาก็จะมา ถ้ามันแตนก็ถวายเวลาหื้อลุงลุงนี่เนาะ กันถ้าว่าเปิ้นตันนี่ก็ดี เปิ้นก็จะโทรมาบอก ตุ๊ลุงก็จะเกมนี่เนาะ เซาะหาอาวุธไว้ เอาธรรมมาเตสน์พร้อมสังพร้อม แต่หื้อมันโมนเหมือนเปิ้นเนี่ย โมนเนาะ เปิ้นมีหลากหลาย อาจ๋ารย์ พระอาจ๋ารย์เน้นหลักนะ เป๋นหลิ้นละครก็ได้ ละครเพลงก็ได้ เล่านิทานก็ได้ อันนี้ก็ความสามารถภูมิปัญญาแต่ละต๋นแต่ละต๋นเนาะ สำหรับวันนี้มาปบมาปะกั๋นก็ตรงกับวันพัดนะ วันศุกร์แล้วกั๋นเนาะ วันพัด โอ้ เมาแล้วเนี่ยตุ๊ลุงอะ เมาวัคซีนจ้ะ แล้วก็เป๋นวันตี้ 17 นะ ตุ๊ลุงมาปะสองช่วงรายก๋านน่ะเนาะ เขียนจ่าหน้าตี้อัน ตี้เปิ้นจะโทรมากั๋นนี่นะ ตี้จะจดนี่นะ จดหน้าโหเนี่ยก็ว่า 17 มิถุนานี่เนาะ แรกนี่ก็จด 17 มิถุนา ว่ามันออก 17 ปอเดีย จ่างหายจ่างตวยโล ปี้นั้นศักดิ์ศรีว่านะ เอา แล้วก็วันนี้ศรัทธาญาติโยมได้มาฟังพระธรรมเตสนา แต่ก่อนตี้จะไปเถิงปู๊นนั้นก็ขออู้เกร็ดเล็กเกร็ดน้อยไปก่อน ศรัทธาญาติโยมตังหลายเนาะ เกร็ดเล็กเกร็ดน้อยไป ก็มีเป๋นข่าวฮ่ำกำเคอเกี่ยวกับสังขารร่างก๋ายของเฮานี่มันบ่แน่นอนเนาะ จาติ จรา พยาธิ มรณะ ก๋านเกิดแก่เจ็บต๋าย มีข่าวฮ่ำความต๋ายอยู่บทนึ่งว่า เกิดแก่เจ็บต๋ายสหายปี้น้อง ใผบ่ห่วงข้องอาลัย สุดแต่องค์พุทธะยังสุดวิสัย ดับขันธ์บรรลัยไปนิพพานเจ้า มนุษย์เดินดินหญิงจายหนุ่มเฒ่า อย่าหวังมัวเมาล่วงป๊น ความต๋ายเน่อนาย ความต๋ายบ่เว้นพระเณรก็ต๋าย เฒ่าแก่หญิงจายเจ้านายและข้า เศรษฐี มหาเศรษฐี ผู้ดีมีหนาแม่ แต่ครูบายังเม่น โด ครูบาเปิ้นยังเม่นเนาะ วัฏสงสารกล่าวขานบ่เพี้ยน บ่ผิดแผกเบ้าในธรรม ต๋ายดีต๋ายฮ้าย ญิงจายหนานำ จักเอาเงินคำแลกซื้อตึงบ่ได้ มันเถิงคราวมันนี่นะ ศรัทธาญาติโยมเนาะ มันเถิงคราวมันหมดบุญหมดห่อข้าว ก็เปิ้นว่าเด้ กันถ้าว่าหมดห่อข้าวแล้วนี่มันตึงไปเหมือนกั๋นหมด อาจจะเป๋นโรคภัยไข้เจ็บหยังก็ต๋ามเต๊อะเนาะ ศรัทธาญาติโยม เปิ้นว่า อาจจะเป๋นโรคร้ายหยังต่างๆ เป๋นโควิดก็ต๋าย บ่เป๋นโควิดก็ตึงต๋าย เถิงคราวมันนี่นะ ฉีดวัคซีนก็ต๋าย กันว่าฉีดวัคซีนมันก็เถิงเวลามันก็ตึงต๋ายเหมือนกั๋นหมด ตุ๊กข์ก็ต๋าย จ๋นก็ต๋าย รวยก็ต๋าย เนี่ย งามหรือว่าสวยก็ต๋าย หล่อก็ต๋าย ขี้ริ้วขี้เหร่ บ่งาม บ่งามอย่างตุ๊ลุงนี่ก็ต๋าย ป่วยก็ต๋าย สุขภาพดียังต๋ายอะเนาะ บ่มีใผตี้บ่ต๋าย ฉะนั้นก็ศรัทธาญาติโยมตังหลายก็ทำอกทำใจ๋ จะไปประมาทเน่อ นะ ไปประมาทลาสา คนเฮาหนุ่มว่าเฒ่าว่า เมื่อเถิงคราวต๋ายเหมือนกั๋นหมด ฉะนั้นจะไปกึ๊ดหนักเน่อกับจีวิต ว่าจะต้องได้อย่างอั้นได้อย่างอี้ จะต้องเป๋นแบบนั้นแบบนี้แบบไหน ว่าจะต้องเป๋นเหมือนใผ หยังคว้าได้ก็ยินดี ถ้าว่าสุดมือสอยก็ป่อยไป เฮาเป๋นเพียงแขก เอ้ยนะ เปิ้นว่านะ เฮาเป๋นเพียงแขกตี้มาเยือนบนโลกนี่เต้าอั้นนะ สักวันเฮาก็ต้องจากไป โลกเฮาใบนี้นะ เป๋นแหล่งตี้ท่องเที่ยวอะนะ ตี้เฮาจะต้องมาเยือน มาผ่อ มาแอ่ว กันก๋ายแล้วก็ไป เองอะเนาะ พ่องก็มาเตื้อบึดเตื้อเมิ พ่องก็มาปุดโต้ จ๋นปอแก่ปอหง่อมก็ยังก๋าย บ่อิ่มหน่ายก๋ายจัง โลกใบนี้โมนกับก๋านกิ๋นก๋านตานนี่นะ ป้ออุ๊ยแม่อุ๊ย อายุเป๋นร้อยก็มีนะ เปิ้นบ่อิ่มหน่ายก๋ายจังในก๋านกิ๋นก๋านตาน ก็อยู่ เฮาก็คืออยู่ปัจจุบันหื้อได้นะ ทำทุกวินาทีหื้อมีความหมาย ว่าเปิ้นว่านะ เปียงเต้าอี้ก็ปอแล้ว เปิ้นก็ว่าอยู่เป๋นก๋ำลังใจ๋หื้อกั๋นและกั๋นไปนะ มีก๋ำลังจิตก๋ำลังใจ๋หื้อกั๋นและกั๋นไป ตี้เฮาจะอยู่กั๋นอย่างมีความสุขนะ อย่างเฮาอะ เฮาโมนเนาะ โมนกับก๋านฟัง ตุ๊ลุงก็โมนกับก๋านจัดรายก๋าน ถ้าว่ามีคนฟังแล้วก็มีผู้ตี้มีหื้อก๋ำลังใจ๋ มันก็จะมาจัดเถิงขนาดนี้ก็บ่ได้ ฉะนั้นเฮาก็ต้องเป๋นก๋ำลังจิตก๋ำลังใจ๋หื้อกั๋นและกั๋นไปเนาะ เปิ้นก็ยังว่าแถมหน่อยนึ่งว่า ถ้าว่าเฮาหิว หรือว่าเฮาใค่อยากข้าวหยังนี่ก็กิ๋น อิ่มก็ปอ ท้อก็พัก หนักก็วาง โงงก็นอน ใค่หลับก็นอนเนี่ยละ ศรัทธาเนาะ อย่าไปกึ๊ดจริงจังหยังกับจีวิตล้ำไป กะเดี่ยวมันก็ผ่านไปแล้ว หลวงเอ๋ย กะเดี่ยวมันก็ผ่านไปแล้วนะ แบ่งปันความสุขหื้อกั๋น อภัยหื้อกั๋นหนักๆ แล้วเฮาจะจากกั๋นอย่างสง่างามเน่อ จะไปผิดพ่องเถียงกั๋น อยู่หื้อฮักกั๋นแปงกั๋นนะ ฮักกั๋นเหมือนปี้ ดีกั๋นเหมือนน้อง ปองดองกั๋นเหมือนญาตินะ เปิ้นว่าเนาะ แล้วก็ผู้ตี้มีความปรารถนา มีความตี้บ่ปรารถนาหาความตุ๊กข์นี่นะ พึงหลีกเลี่ยงกรรมชั่ว กรรมนั้นก็เป๋นความสำคัญเน่อ เป๋นความสำคัญแก่ทุกชีวิต ทั้งตางดีและก็ตางฮ้าย คือมีทั้งคุณและโต้ษเน่อ กรรมนี่นะ กรรมนี่เป๋นกำก๋างๆ เน่อ ถ้ากรรมดีนี่ก็มีคุณ ถ้ากรรมบ่ดีนี่ก็มีโต้ษอีกอะนะ ก๋านตี้ว่าจะฮู้จักกรรมหื้อถูกต้องนั้นก็ต้อง จึงเป๋นความจ๋ำเป๋นอย่างยิ่งตี้เฮาจะต้องฮู้จักกรรมนะ เพราะว่ากรรมนี่มันลึกซึ้งนะ ศรัทธาญาติโยมเนาะ เป๋นกรรมตี้ลึกซึ้ง บางคนก็ทำกรรมกับสัตว์ตะหลิสาร สัตว์สิ่งหิ่งห้อย บางคนก็ทำกรรมกับ นะ กับป้อกับแม่ ถ้าทำกรรมกับป้อกับแม่นี่ เป๋นกรรมติดหัวจรวดเนาะ บ่ต้องรอจาติหน้า มาตึงแตนจาติเนี่ยเนาะ ศรัทธาญาติโยม อันนี้เปิ้นเรียกว่าเป๋นของดี ของดีในบ้านเฮานะ เป๋นพระเจ้าคินเฮานะ อันนั้นก็ฝากฟังไว้ มีนี่แถมบทนึ่งเปิ้นก็บอกว่า ก๋านคนอื่นจะเป๋นอย่างใดก็จ่างเขา เฮาอย่าละในสิ่งตี้เฮาบำเพ็ญ นี่ อันนี้ก็เข้าท่าเหมือนกั๋นเนาะ เปิ้นว่าก๋านตี้หื้อความเต๋มใจ๋ เฮาบ่หื้อด้วยความเต๋มใจ๋เนี่ย มันมีอานิสงส์แต๊ๆ บ่ใจ้ว่าเอาหื้อด้วยความบ่เต๋มใจ๋ แต่ว่าเฮาหื้อความเต๋มใจ๋ ด้วยความเต๋มใจ๋แต๊ๆ นี่ก็จะเป๋นของตี้แม้ว่าจะมันของน้อย แต่ก็จะหนักด้วยความเต๋มใจ๋ แล้วก็จะมีอานิสงส์มากกว่า มากกว่าเงินกว่าทองจ๋ำนวนนักเนาะ แต่เฮาก็หื้อเพราะอยากหื้อหน้า บ่ใจ้ว่าอยากจะได้หื้อเอาหน้านะ อันนี้ก็สิ่งตี้หื้อนั้นก็คือหื้อด้วยความเต๋มใจ๋นะ ศรัทธาญาติโยมตังหลาย อ้าว ต๋อนนี้ไปตุ๊ลุงก็เถิงเวลาตี้จะได้เอาสบู่สามก้อน ซึ่งก็เป๋นธรรมของตุ๊อุ้ยนะ หลวงพ่อบุญปั๋นก็ดี แล้วก็ตุ๊ปี้สมเพชร สมนึก ปัญญาโน ตี้เปิ้นส่งมาหื้อตุ๊ลุงยังแถมหลายอยู่เนาะ ศรัทธาเนาะ ก็ตุ๊ลุงก็ได้ระบายเนาะ ระบายบรรยายเตสน์กั๋นไป เพราะว่ามันก็ยังมีแถมนักอยู่นะ ขอเก็บความฮู้ แล้วก็ป้ออุ้ยเทศน์นำนะ เข้าหามของป้ออุ้ยเทศน์นำ ยังบ่ได้อ่านเสียง หลายท่านหลายคน เอาละเนาะ จะเตสน์ธรรมกั๋นเน่อ อันนี้จะตั้งนะโมกั๋นเน่อ โลงเน่อ ตั้งนะโมก่อน ฟังไปก็หลับไปก็บ่ว่ากั๋นเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปะมาทะมะนุน ยุญชันติ ปะลาทุมเมติโน ชนะติ อันนี้เป๋นคาถาเปิ้นนะเน่อ ศรัทธาเน่อ เป๋นบาลีเปิ้นนะ ต่อไปก็จะได้บรรยายเหมือนเฮาอู้กั๋นเนี่ยนะ ศรัทธาเนาะ บางทีแม่เขาก็เกยได้ฟังมาละ ธรรมผูกนี่นะ ครูบาอาจ๋ารย์เปิ้นเตสน์คืนอื่นก็มีนะ แต่ตุ๊ลุงก็มาว่าซ้ำแถมเพิ่มเติมปัญญาเน่อ ณ บัดนี้อาตมาภาพจักได้แสดงพระธรรมเตสนา พรรณนาพระธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้า เปื้อเป๋นเครื่องอาภรณ์สดับสติปัญญา เพิ่มพูนกุศลบุญญาราศีของศรัทธา มีความเจื้อความเหลื่อมใส ประสาทะความเจื้อความเหลื่อมใส อันจะนำมาเนาะ ซึ่งปัจจัยแห่งก๋านประพฤติปฏิบัติ หื้อถูก หื้อชอบต๋ามทำนองครองธรรมนะ จะเป๋นบุญเกื้อหนุน อันเกิดจากธรรมสวนามัย จากก๋านสดับฮับฟังพระธรรมเตสนา ของบรรดาป้อออกแม่ออกศรัทธาสาธุชนตังหลายเน่อ จึงจื้อว่าเป๋นก๋านขวนขวายหากำไรเนาะ กำไรจีวิตนะ ได้ แล้วก็ได้ประโยชน์อย่างยิ่ง ฉะนั้นก็ขอหื้อต้านศรัทธาสาธุชนป้อออกแม่ออกตังหลาย จงมีสมาธิ ความตั้งใจ๋ตั้งมั่น ขันติความอดทนนะ ตั้งใจ๋ฟังลำดับต่อไป บรรดาเฮาจาวพุทธตังหลายเนาะ บ่ว่าจะเป๋นคนเฒ่าคนแก่หนุ่มกำลำก้อมก็ต๋าม ต่างก็ฮู้และก็เข้าใจ๋กั๋นดีว่า หน้าตี้ของหมู่เฮาจาวพุทธตังหลายนะ ว่าป้อศีลแม่ศีล อุบาสกอุบาสิกา คือก๋านบำเพ็ญบุญกุศล อบรมขัดเกลาจิตใจ๋ ไล่กิเลส ประดุจดั่งอาหารนะ เศษอาหารอันบูดอันเน่า ตี้มันติดอยู่ในภาชนะถ้วยโถโอจาน ก็จะต้องเอาผงซักฟอกหรือว่าสบู่ นี่ สบู่มาชำระล้างเน่อ นะ ฉันใด จิตใจ๋เศร้าหมองขุ่นมัวก็ชำระล้างโดยศีลธรรม อย่างอี้เป๋นต้นนะ เป๋นต้นว่า หื้อตาน ฮักษาศีล เมตตาภาวนา นี่ สดับฮับฟังพระธรรมเตสนา ซึ่งก็พระพุทธองค์ทรงบัญญัติไว้ หมู่เฮาเจ้าข้าตังหลาย เจ้าปุทธเฮานี่นะ ได้ประพฤติปฏิบัติสืบต่อกั๋นมาจ๋นเถิงทุกวันนี้เนาะ ดังจะหันกั๋นเป๋นประจ๋ำนะ เมื่อว่าเถิงวันพระวันศีล อย่างวันนี้เป๋นวันศีลนี่เนาะ วันนี้เป๋นวันศีลก็ป้อแม่ปี้น้องศรัทธาญาติโยมก็ตื้อขัน กำขันข้าวตอกดอกไม้ ปากั๋นมาวัดมาวากั๋น มาเยียะหื้อ มาทำบุญตักบาตร มาฮักษาศีลห้าศีลแปด ถืออุโบสถศีล นอนวัดนอนวากั๋น เป๋นวันนึ่งคืนนึ่งก็ดี วันนึ่งคืนนึ่งก็ดี เปื้อฝึกก๋ายวาจ๋าใจ๋หื้อห่างไก๋จาก หื้อห่างไก๋ไร้กังวลนะ อันติดยึดอยู่ในบ้านในไฮ่ในสวน ทรัพย์สินเงินทอง สมบัติพัสถานนะ ละไว้ชั่วครั้งชั่วคราวเนาะ หื้อจิตใจ๋ปลอดโปร่ง มีอิสรภาพ บ่ตกอยู่ในอำนาจของกิเลสตัณหาจ๋นเกินไป ก๋านมาวัดนี่จะได้ปะวิเวกอยู่สามประก๋านเนาะ นึ่ง คือนึ่ง ก๋ายวิเวก สงบก๋าย สอง จิตวิเวก สงบจิต สาม อุปธิวิเวก คือสงบกิเลส แน่ เมื่อก๋ายวาจ๋าใจ๋สงบดีแล้ว จิตใจ๋ก็จะต้องเยือกเย็น ความตุ๊กข์ ความเดือดฮ้อน ความสับสนวุ่นวาย ก็จะบรรเทาเบาคลายไป หายฮ้อนภายในก็คือกิเลส สมกับกำว่า ใค่เย็นหื้อไปอาบน้ำวังหิน นี่ ก็คือไปอาบน้ำฟังธรรมกั๋นตี้วัดนั่นเอง บ่าเดี่ยวนี้บ่ต้องมาวัดละ อยู่เฮือนก็ได้ยินนะลุงเนาะ คันแน่เปิดวิทยุได้ยินหมดอะ เปิดไว้หกคอมอะ ก๋านตี้หมู่เฮาจาวพุทธปฏิบัติกั๋นเช่นนี้ก็เรียกว่า เป๋นผู้ตี้มีสติบ่ประมาทนะ บ่ประมาท บ่อยู่ด้ายต๋ายเปล่า หรือว่าแก่เพราะกิ๋นข้าว เฒ่าเพราะปี๋เดินวัน ความประมาทนั้นมีสามประก๋านแถมแล้ว ศรัทธาญาติโยม ประมาทจะหื้อว่ามีสามประก๋าน นึ่ง ประมาทในวัยนะ ประมาทในวัยก็คือหมายความว่า ความเข้าใจ๋ว่า โอ้ เฮานี่หลงกึ๊ดผิดว่า หลงผิดกึ๊ดว่า ขณะนี้ต๋นตั๋วเฮายังอายุหนุ่มยังน้อยอยู่ ยังว่าอยู่แถมเมินแถมนมนานอยู่แหละ โอ้ บ่ต้องไปวัดไปวาทำบุญเตื้อแหละนะ บ่ต๋ายง่ายเตื้อแหละเน่อ อันนี้เป๋นความประมาทนะ อยู่แถมเมินอยู่อี้นะ ก็เลยหลงเพลิดเพลินในกามคุณ มีรูปเสียงกลิ่นรสสัมผัส บ่กึ๊ดสร้างบุญสร้างกุศล บ่หีบสร้างความดีนะ สร้างสิ่งตี้เปิง เป๋นตี้เปิงของต๋น รอก่อน รอก่อน รอหื้อมันเฒ่ามันแก่ก่อนนี่นะ บ่หื้อตานเตื้อ บ่ฮักษาศีลเตื้อ ขาดปัญญาพิจารณาเถิงอัตภาพและก็สังขาร ว่าเปิ้นว่านะ ตี้จะต้องล่วงโรยไป สังขารของเฮามันจะอยู่เก่าโด จะต้องล่วงโรยไปทุกเวลานาทีเนาะ ปอฮู้คิง หรือว่าปอฮู้สึกตั๋วนะ โอ้ ตางผิดตางถูกก็เมื่อว่าความต๋ายมันคืบคลานเข้ามาแล้ว เข้ามาใก้เถิงเฮาแล้ว ลักษณะตี้ว่า เผลอฮู้ปอวาย เผลออายปอเฒ่า นะ ผลสุดท้ายนะ ศรัทธา ผลตี้สุดก็ต๋ายโดยตี้ว่าบ่ได้ประกอบกรรมดีไว้หื้อคนรุ่นหลัง คนในโลกเนี่ย หื้อจารึกนึกเถิงนะ ตลอดเถิงลูกหลาน ได้ระลึกนึกเถิงคุณงามความดี แล้วก็บ่มีตี้ปึงไปปรโลก ในปรโลกหน้าแถมเมาะอี้นะ บางคนนี่อยู่ดีมั่งมีสีสุข ได้ ก็บ่ได้นึกเถิง บ่ได้นึกเถิงพระสงฆ์องค์สังฆเจ้า แม้บังเอิญเนาะ บังเอิญก็ไปปะกั๋นก็อยากยิ่งตี้จะยกมือไหว้ แต่ก็ตรงกั๋นข้ามกั๋นไปปะฆราวาสญาติโยมเนาะ คฤหัสถ์ เปิ้นมียศเมธานะ หรือว่าเปิ้นเป๋นป้อเลี้ยงกั๋นเนี่ย ยกมือเนี่ย มียศมีต๋ำแหน่งก็ยกมือไหว้นะ เกยหันกั๋นบ่อยๆ อยู่ดอกเปิ้นว่านะ ตี้พระสงฆ์นี่ก็ ตี้ ทั้งๆ ตี้ว่าเป๋นรัตนะดวงนึ่ง คือหนึ่งในสามดวง เป๋นตี้ปึงตางใจ๋ ซ้ำบ่าเดี่ยวเนี่ย พระสงฆ์ก็หน้อยไป หน้อยไปอะ ผ้าเหลืองเฮาก็หน้อยไป หน้อยไปซะละ วัดวาใดนี่ก็เข็มไป เข็มไป อนุรักษ์ฮักษาไว้เน่อ นะ ก็เพราะว่ามีมานะทิฏฐินะ ก็เลยบ่ได้ยกมือไหว้ ส่วนมากก็จะนึกเถิงปุ้น ส่วนมากก็จะนึกเถิงพระพุทธ พระธรรม พระสงฆ์ เฮาจะกึ๊ดเถิงรัตนตรัยแก้วเจ้าตังสามก็ใก้ตี้จะต๋าย จิตวิญญาณจะออกจากร่างปุ้นน่ะ จึงไปสอนกั๋นว่า อะระหัง อะระหังน่ะ พุทโธเนอ ธัมโมเนอ สังโฆเนอ แต่พระอรหันต์ก็จวยขึ้นสวรรค์บ่ได้แน่ๆ เพราะมันสายไปแล้ว อี้โล เอา ข้อตี้สอง ประมาทในรูปร่างเน่อ ประมาทในรูป คือหลงใหลในรูป รูปทรงองค์เอว ว่างดว่างาม เปิ้นติเปิ้นชมว่า โอ้ เปิ้นโอดเนาะ ก็จุ่งว่าปื้มอกปื้มใจ๋ สุขอกสุขใจ๋ โดนต้นยอ ก็เหมือนจะลอยขึ้นเมืองฟ้า นะ มันจะบ่แก่ได้อย่างใด ผ่อผิวพรรณวรรณะมันก็เหี่ยวย่นไปต๋ามกาลเวลาเน่อ ก็เหมือนดอกไม้เนาะ เต่งตูมในเวลาเจ๊า เหี่ยวเฉาในเวลากลางวัน ร่วงโรยไปในต๋อนพลบค่ำ นี่ รูปเป๋นเพียงสภาวธรรม มีอันจิตจะต้องแปรปรวนนะ อย่าหลงลืมสติว่ามันจะจีรังยั่งยืน มันตกอยู่ในหลักอนิจจังเน่อ ข้อตี้สามเน่อ ประมาทในทรัพย์ นี่ ประมาทในทรัพย์สินนี่นะ ศรัทธาญาติโยมตังหลาย โอ้ ก็บ่ต้องไปทำก๋านทำงาน เฮาอยู่นั่งกิ๋นนอนกิ๋น มีเงินมีทอง คนก็มานับหน้าถือต๋า เพลิดเพลินมัวเมาในความมั่งมีสีสุข นี่ จ๋นลืมทุกสิ่งทุกอย่าง บุญก็บ่ได้ทำ กรรมดีก็บ่ได้สร้าง มีแต่ความหันแก่โต มีจิตใจ๋คับแคบ มีกิเลสความตระหนี่ถี่เหนียวเข้ามาครอบงำ ทรัพย์สิน ใจ๊ทรัพย์ไปในตางไร้ประโยชน์ หื้อโต้ษแก่ตนเอง บางครั้งบางทีก็เช่นว่าเอาทรัพย์นั้นไปจ้างไปวานเปิ้นฆ่าคน นี่เนาะ ไปค้าขายสิ่งลงทุนตี้สิ่งตี้ผิดกฎหมาย ใจ๊ทรัพย์โดยขาดเหตุผลว่ะนะ ขาดสติผญาปัญญา จึงนำปามาความเดือดร้อน ความหายนะมาสู่ตนเองนะ ดังตี้เฮาได้ยินได้ฟังข่าวตังหน้าหนังสือพิมพ์ก็ดี เป๋นประจ๋ำสม่ำเสมอเนาะ อันเนี้ยดังสมกับดังพุทธภาษิตตี้เปิ้นตรัสไว้ว่า หะนันติโภคาทุมเมธัง ซึ่งแปลความเป๋นไทยว่า โภคทรัพย์ย่อมฆ่าคนตี้มีปัญญาทรามดังนี้ นี่ แตนตี้อันเขาเกิดมาปบใส่ก๋องเงินก๋องทอง ก๋องข้าวของสัมปติ ดูตางกิ๋น ดูตางใจ๊นะ จะฉุกคิดหน่อยว่า เออ ตี้เฮามี เฮามั่งมีสีสุขนี่ก็คงจะเป๋นบุพกรรม บุพเพกตปุญโญตานะ ในปางก่อนจาติ อดีตจาติปางก่อน แต่เปิ้นยังมี เฮายังมีนะ ข้าวของเงินคำอันใดก็มี เปิ้นก็ตุ๊กข์ไร้เข็ญใจ๋ เปิ้นยังมี เฮานี่มีนักล้ำเลยนะ โอ้ จาติแล้วปางหลัง อย่าได้ทำนิพพานสูตร เฮาถ้าได้ตานหมายนะ มันกึ๊ดสักหน้อยเนาะ มันกึ๊ดสร้างบุญสร้างกุศล เฮาจาติแล้วจาติก่อนนี่ เฮาถ้าได้สร้างบุญสร้างกุศลไว้นักจ๋า จาตินี้ตึงมี มั่งมีทรัพย์สินเงินทอง กลับเป๋นทาสความตระหนี่ ใจ๊ทรัพย์ ตระหนี่รับทรัพย์ รับใจ๊กิเลสนะ แล้วก็ความเขลางมงายว่ะ คนชนิดนี้มีชีวิตอยู่แต่ประกอบ แต่บ่ได้ประกอบคุณงามความดี ก็เหมือนคนตี้ต๋ายแล้วนะ ต๋ายทั้งเป๋นนี่นะ เปิ้นว่านะ สมกับอันพุทธภาษิตตี้เปิ้นกล่าวรับรองไว้ว่า เย ปมัตตา ยถามัตตา ซึ่งแปลความว่า ผู้ประมาทเหมือนคนที่ตายแล้ว จะไปประมาทนะลุงเน่อ แล้วก็ความประมาทมัวเมา มีสามประเภทหั้นเนาะนะ คือมัวเมาในวัยนึ่ง มัวเมาในความบ่มีโรคภัยไข้เจ็บนึ่ง มัวเมาในทรัพย์สมบัตินึ่ง ทั้งหมดนี่เป๋นตางแห่งความเสื่อมเน่อ ดังตี้เปิ้นเขียนไว้ เป๋นกำตลกขบขันไว้ว่า ถ้าว่าเมาเบอร์เนี่ย เมาแซเมาเบอร์เนี่ยนะ เปิ้นว่าใจ๋เศร้า ถ้าเมาไอ้อือ ถ้าเมาเหล้านี่เพิ่มตุ๊กข์ว่ะ ถ้าเมาสนุกนี่เพิ่มจ๋น ถ้าเมาตั๋วต๋นนี่ลืมต๋าย นี่ ถ้าเมาเพศหญิงจายนี่ลืมวัย ถ้าเมาหลิ้นไพ่นี่บ่เจ็บแอว ใจ๋ก่ะ ถ้าเมาหลิ้นไพ่นี่ลืมนอน ปุโต หลิ้นไพ่ต้องวันค่ำคืนฮุ่ง ผิดหยังนี่ เปิ้นไปฟังธรรมกำเดียว ปุโต ฮ้อนแอวอยู่ว่า ว่าเจ็บแอวเนาะ อ่ะ ก็ลุยไล่ก็นอนฟังไว้เลย แล้วเจ็ด เมาบังอรใจ๋เซาะว่ะ แปด เมาอ้ออ้อนี่ลืมหมด ลืมลูก ลืมเมียหมด อันนี้นะ เปิ้นเขียนมาเป๋นกำขบขันเน่อ ฉะนั้นจงอย่าดำเนินชีวิตด้วยความประมาท หลงรูปเสียงกลิ่นรสสัมผัส สิ่งเย้ายวนกวนใจ๋ สนุกสนานเพลิดเพลินเกินปอดี เมื่ออดทนข่มใจ๋ได้ ย่อมจะปะความสุขความสงบ ได้พอสมแก่อัตภาพเน่อ สมแก่อัตภาพ แม้แต่องคุลิมานน่ะ พระองคุลิมานตี้เกยเป๋นเถิงมหาโจรน่ะเนาะ ฆ่าคนในปุโต ได้ใค่เถิงปันน่ะ ฆ่าคนมาเป๋นจ๋ำนวนมากมาย ภายหลังนี่มีความนึกเถิงความผิดชั่วดี ฮู้รับผิดชอบชั่วดี ก็กลับก๋ายมาเป๋นคนดี ออกบวช จ๋นสำเร็จเป๋นพระอรหันต์เนี่ย จ๋นเป๋นตั๋วอย่างคนดีของโลกเนี่ย พระพุทธองค์ตรัสว่า ผู้ทำโลกหื้อสว่างนะ ผู้ทำโลกหื้อสว่างเหมือนพระจันทร์ตี้ป๊นจากเมฆหมอกแล้วฉะนั้น นี่ ศรัทธา บุคคลชนกลุ่มไหนก็ต๋ามเน่อ ถ้าลืมนึกเถิงกฎสัจธรรม อนิจจัง ทุกขัง อนัตตานี่นะ มัวเมา หลงมัวเมาในวัย ในทรัพย์อยู่ ก็เหมือนถูกเมฆหมอกมาปิดบัง เช่นเดียวกั๋น ความกึ๊ดหันแบบนี้ ทำหื้อมนุษย์คนเฮาเนี่ย ตระหนี่ถี่เหนียวเน่อ บ่เหลียวแลผู้อื่น ตังพระเปิ้นเรียกว่า ลาภมัจฉริยะนะ คือความตระหนี่ทรัพย์ ทรัพย์สินเงินทอง ของใจ๊ ก็เป๋นมลทินเนาะ เป๋นมลทินแปลว่า ทำหื้อเป๋นคนตี้ใจ๋คับแคบ เป๋นคนใจ๋คับแคบ เปิ้นยืมหยังก็บ่ได้ เปิ้นขอหยังก็บ่ได้นะ ขาดความเมตตากรุณา ความเอื้อเฟื้อเผื่อแผ่นะ ก็บ่สงสารหันใจ๋ความตุ๊กข์ยาก ความลำบากของผู้อื่นเลยนะ จึงบ่เป๋นตี้ฮัก และก็บ่เป๋นตี้นิยมนับถือของใผ แตนตี้เขาจะมีความสุขก๋าย มีความสบายใจ๋ เพราะว่ามีทรัพย์สินเงินทองนักหนาปาปาน กลับเป๋นตุ๊กข์ เป๋นทวีคูณ เพราะว่าคอยระแวดระวังทรัพย์ ทรัพย์สินตี้กั๋วเปิ้น กั๋วจะพินาศสาบสูญน่ะ บางรายก็เสียชีวิตวำวายต๋ายเพราะทรัพย์อี้ก็มีนะ ต๋ายเพราะทรัพย์สินเงินทองนี่นะ เปิ้นมาจี้มาป้นก้ายอะ ทรัพย์สินเงินทองเป๋นของแลกเปลี่ยนเน่อ หื้อความสุขความสบาย ถ้าใจ๊ตี้ถูกวิธีถูกเหตุผล ใจ๊ตี้เป๋นประโยชน์ มีเงินมีทอง ถ้าว่าเฮาเก็บไว้บ่ได้เนาะ เก็บไว้บ่ได้ บ่ใจ๊บ่จ่าย ก็บ่ต่างกับ ก้อนหินก้อนผา แต่กั๋นเนาะ มีเงินแท้ มีเงินทองแล้วบ่ใจ๊บ่สอย ก๋องเตามอนดอย ใผตึงบ่อดอ้าง เนาะ หากาลากาบ่ได้ หาความสุขบ่ได้ ผลตี้สุดก็ต๋าย ก็เลยอันเอาไปตวยบ่ได้นะ เวลาล่วงลับดับขันธ์ไป แม้แต่สลึงเดียวก็เอาไปตวยบ่ได้นะ สมดังกำกลอน ค่าวจ้อยเมืองเฮาบ้านเฮา ล้านนาบทนึ่งเปิ้นว่า มีเงินทองแล้วบ่ใจ๊บ่สอย ก๋องเตามอนดอย ใผตึงบ่อดอ้าง ฮ้ายเหลือคนตุ๊กข์ ทำงานกิ๋นจ้าง ยังดีกว่าคนขี้จิ๊ คนตระหนี่นะ ขี้จิ๊ก็คือตระหนี่เนาะ และมีแถมบทนึ่งเปิ้นก็เขียนไว้ว่า อันทรัพย์สินเงินทอง อันทรัพย์สินของ อันทรัพย์สินสิ่งของเงินทองเติกเต้า ต๋ายแล้วบ่ได้เอาไป บ่ได้เอาไป บาปบุญสร้างไว้บ่หนีไปไหน จักตวยต๋ามไปในปรโลกหน้า นี่ ฉะนั้น ตางแก้ต๋ามหลักพระพุทธศาสนาก็คือ เฮาก็หาธรรมะมาขัดเกลาชำระฟอก ฟอกจิตฟอกใจ๋ ฟอกจิตฟอกใจ๋หื้อสะอาดผ่องใส เกิดสติ เกิดปัญญา หูต๋าสว่างไสว สะอาดสงบ หื้อมีตานนะ หื้อมีตานหรือจาคะ เสสละบริจาค เป๋นต้นว่า เลี้ยงครอบครัวบิดามารดา คือป้อแม่เนี่ยนะ บริวารญาติมิตร เสภาษีอากรหื้อตางหลวง เนี่ย ทำบุญสุนตานบริจาค สร้างวัดวาอาราม โรงพยาบาล อนุเคราะห์สงเคราะห์ จ้วยเหลือเกื้อกูล คนตุ๊กข์คนยากไร้เข็ญใจ๋ จักเป๋นบ่อเกิดหื้อได้ฮับความสุขเน่อ ทั้งจาตินี้แล้วก็จาติหน้า บุญกิริยาใด บุญกิริยาจะเป๋นเหมือนสบู่เน่อ สบู่ฟอกจิตฟอกใจ๋ หื้อคลายเบาบาง จากโลภะโทสะโมหะ อันเป๋นมลทินนะ อันเป๋นมลทิน ศีล กายวาจาใจ๋นะ หื้อเรียบ ฮักษาศีลกายวาจาใจ๋หื้อเรียบร้อยดีงาม บ่สร้างตุ๊กข์ก่อกรรม ทำเวรหื้อแก่ตั๋วเองแล้วก็ผู้อื่น ก๋านฮักษาศีลเป๋นปัจจัยหื้อบังเกิดความสุขทั้งจาตินี้และจาติหน้า ทรัพย์สมบัตินั้นก็บ่ฝืดเคืองเนาะ เปิ้นว่า สีเลนะนิพพุติงยันติ ศีลนำหื้อเถิงนิพพานเน่อ เป๋นเกินบันไดไต่ขึ้นไปนะ หรือว่าหื้อไปบังเกิดบนสวรรค์จั๊นฟ้า ภาวนาอบรมจิตใจ๋ หื้อมีสมาธิ เกิดปัญญาฮู้แจ้ง เรียกว่าสมถะ ก็หมายความว่าสงบจากนิวรณ์ตังห้า มีกามฉันทะเป๋นต้น วิปัสสนานี่เหรอ ก็คือทำหื้อจิต ทำหื้อเกิดปัญญานะ เกิดปัญญาพิจารณาในขันธ์ตังห้า ว่ามันตึงบ่หมั้นบ่เต็งเน่อ เกิดมาแล้วก็ต้องแก่ แก่แล้วก็จะต้องเจ็บไข้ได้พยาธิ ในตี้สุดก็ต้องต๋ายนะ เหมือนกั๋นหมดนะ พิจารณาอย่างนี้ เปิดตัดกิเลส ขัดเกลากิเลสนะ เปรียบเหมือนสบู่สามก้อนนะ สบู่สามก้อน มีสบู่หลัก สบู่สามก้อนนะ อันนี้เปิ้นเปรียบเทียบได้ลงเน่อ ในตุ๊ลุงว่าหลิ้นนะ เปิ้นเปรียบเทียบเหมือนสบู่สามก้อน ก้อนแรกนั้นก็คือกำจัด คือก๋านหื้อตาน กำจัดซักฟอกกิเลสโลภะ ความโลภ ก้อนตี้สอง ฮักษาศีล กำจัดซักฟอกความโกรธ ความพยาบาทอาฆาตมาดร้าย ก้อนตี้สาม มีภาวนาเน่อ กำจัดซักฟอกกิเลสตั๋วใหญ่ ตั๋วใหญ่น้อยหื้อเป๋นมิจฉาทิฏฐิ หื้อหมดสิ้นไปนะ ความประมาทมัวเมาเขลางมงาย ก็จะบรรเทาเบาบางลง ก็จะปะแต่ความสุขสวัสดี ต๋ามสมควรแก่ธรรมานุธรรมปฏิปติ ดังจี้แจงแสดงมาในหัวข้อเรื่องสบู่สามก้อน ก็เหมาะสมแก่กาลเวลา ในตี้สุดนี้ตุ๊ลุงก็ขออ้างอิงเอาสิ่งศักดิ์สิทธิ์ตังหลาย อันมีคุณพระพุทธ พระธรรม พระสงฆ์ ดลบันดาลหื้อต้านตังหลาย แล้วก็ป้อออกแม่ออกศรัทธาตังหลาย สาธุชนตังหลายเนี่ย ได้ป๊นเสียจากยังโพยภัยตังหลายเนาะ นะ ความเจ็บไข้ได้พยาธิ เจ็บเป๋นอันตรายอย่างต่างๆ ก็ขอมีความสุขก๋ายสบายใจ๋ ปรารถนาสิ่งนึ่งสิ่งใด ถ้าเป๋นไปต๋ามตี้ชอบ ประกอบไปด้วยธรรมแล้วก็ขอ สมดังความมุ่งหมายทุกสิ่งทุกประก๋าน ดังแสดงพระธรรมเทศนามาก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลง ปรุงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 เรื่องสบู่สามก้อนเน่อ ขอบคุณตังเจ้าสมณะศรัทธา ตุ๊อุ้ยเฮา หลวงพ่อบุญปั๋น ปุญญธรรมโม วัดแม่โป่ง แล้วก็ขอบคุณตังต้านพระอาจารย์สมเพชร ปัญญาโน น้อมถวายตุ๊ลุงชัยวัฒน์ ธรรมนี่นะ ขอบคุณนะครับเน่อ ไหว้สานะครับเนาะ อันนี้เป๋นธรรมสบู่สามก้อนนะลุงเน่อ ก็จบลงไปด้วยความคึกคัก พูกนี้ก็จะเสาะธรรมมาเตสน์เป๋นมรดกธรรมปื้นเมืองเนาะ พูกนะ ยังบ่ได้ทำก๋านบ้านเตอ พูกก็ก่อยเสาะหามาแถมเข้าตอนเจ๊า เข้าตอนเจ๊าแถมกำนึ่ง อันนั้นก็วันนี้ศรัทธาญาติโยมตังหลายก็ฟังกั๋นมาจ๋นเถิงขณะนี้ ก็อันเป๋นเวลาตี้ยังเจ๊าอยู่ กั๋นเดี๋ยวเฮาจะได้อันลาคืนปอดมเนาะ จะได้ลาคืนปอดม คืนปอดมนี่เปิ้นถวาย 1 ชั่วโมง แต่ก็ขออนุโมทนากับตี้เปิ้นตักมาตังหลาย ชมรมนักวิทยุสื่อสาร ซีบี ดอยหลังถ้ำ โดยอ้ายนิกร ชัยน้อย โยมปอฉัตรชัย วงศา ด้วยเนาะ แล้วก็แม่ทองคำ พรหมมินทร์ โดยจากอินทขิล แม่แตง คุณแม่จงดีนะ เชื้อกันทา จากเสาหินเมืองฝางปู้นเลยเนาะ แม่พันธา วรรณะ โดยฟังต๋อนแลงก็ฟังอยู่เนาะเจ้าตุ๊ลุงนะ อันนี้เปิ้นอยู่ดอยสะเก็ด แล้วก็ตังคุณยายจันทร์ เรือนใส แม่อาลีโดยนะ จากตุ่นเปา แล้วก็แม่บุญช่วย บุญผลโดยนะ แม่ตี้เปิ้น แม่เดือนเพ็ญ ทิมหว่างโดย เอาข้อคิดมาเผยแผ่โดย เมตตาบารมีธรรมของตุ๊ปีณรงค์โดยเนาะ หรือว่าท่านพระครูสุวิธาน นันทกิจ วัดทุ่งผึ้ง ตำบลทุ่งช้าง เปิ้นอยู่เมืองน่านปู้นนะ แม่แสงเอ้ย ชุติวงศ์โดย แล้วก็คุณแม่เพลิน คุณแม่ครูเพลินทิพย์ ทิพย์พฤกษ์โดยเนาะ บ้านแป้น แล้วก็วัดป่าอัมพวันโดยเนาะ กรป. ท่านอาจารย์รัตภพ นรินโทนะครับเนาะ ปีนันท์ ศักดิ์ศรี จากสันป่าตอง โฆษกเสียงทอง แต่ตกงานอยู่ แล้วก็โยมวันลาโดยเนาะ เอาละ อันนี้ตักตายมาตังหลาย เอา สายเจ้าเข้ามาใหม่เด้อ ตุ๊ลุงก็จะเปิดสายแล้วนะ สายเจ้าเข้ามาใหม่ สุมาตุ๊ลุงกดวาง เพราะว่าตุ๊ลุงอ่านไลน์เจ้า ตักไปตังไลน์ 089 955 6506 เอาสักสามสี่สายเนาะ ก่อนตี้จะได้อันพักครึ่งเนาะ เรียกว่าพักเบรก ฟังเพลงสักสองเพลง ก็เดี๋ยวก็มาเข้ารายการ จะเล่านิทานจาเลี้ยงวัว บุรุษเลี้ยงโค หรือว่าเลี้ยงงัวนะ จะเป๋นจะใดก็เดี๋ยวลองฟังผ่อเนาะ เจริญปอนโยม เจริญปอน เจ้า ไหว้ สาเจ้า โอ้ย สักกำเหรอ ยายน้อย ฮัลโหล ยายน้อย ได้ยินแล้ว ได้ยินแล้วแม่ เจ้า ต่อก้อนตี้ตอนเจ๊าหน่อยเนาะเจ้าเนาะ ออกกอบนะเจ้า มัจจุราชนายเฮาเอาไปแน่ เว้นเหียแต่เร็วจ้าอย่าสงสัย คืนและวันพลันดับลับลงไป เฮาก็ใก้ป่าจ๊ามาตึงวัน เกิดเป๋นคนจะป๊นต๋ายบ่ได้แน่ สิ่งตี้แปรแต่ความต๋ายบ่แปรผัน ล้วนลิขิตผิดแผกแตกต่างกั๋น เร็วจ้านั้นพรหมลิขิตขีดเส้นมา ทุกเจ๊าเย็นหันกั๋นบ่ตันแก่ สิ่งตี้แ น่ คือความต๋ายก๋ายเป๋นผี ญาติปี้น้องฮ้องคมตรมชีวี จีวิตนี้น้อยนักจักละอา มีตังใดใผประสบปบสายก๋าง เป๋นหนตางหื้อป๊นตุ๊กข์เป๋นสุขา พระนิพพานพระองค์ตรัสเป๋นสัจจา ภาวนาหื้อป๊นตุ๊กข์เป๋นสุขเอ๋ยนะเจ้า สาธุ แล้วก็ตอดทับไปกำเนาะ เจ้า ไหว้สา เจริญปอน ยายน้อยกาดนัดบ้านดอนโลงเนาะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อันนี้แม่เพ็ญนะ แสนพรหมกะ แสนพรหมเจ้า แม่สุด วันนี้ไปงานขาวดำมา จับตุ๊ลุงออกพอดี ดีกะ เลยได้ฟังเนาะ งานขาวดำ เจ้า นะ ขาวดำเจ้า บ้านตุ้งปี๋ปุ้น อ๋อ ตุ้งปี๋แม่วางเนาะ เจ้า นั้นบ่ได้ฉีดยาสักกำ ตุ๊ลุง โจ๊กเมื่อไหร่เนี่ย อำนวยนี่ บ่มาวิทย์แต่เฮาแล้วนี่ เอกสารก็ไม่พร้อม ไม่ดูประวัติอะ เจ้า มันลืมเอาใบอัน สุธีไป อันนี้เขาเจ้าเปิ้นว่าเดือนหน้านะ เปิ้นก็ว่ารอบสองน่ะ รอบสองตุ๊ลุงมา เดี๋ยวอันเปิ้นอันจองสิทธิ์ไว้ละนะ แหมกำก็ได้ไปอยู่ เจ้า เฮาจองสิทธิ์ละ มันแห่งใดก็จ๋ำเป๋นน่ะเนาะตุ๊ลุง มัน ถ้าสมมุติว่ามันเป๋นอย่างไปอย่างเปิ้นว่า แต่ก็กลับออกมาตึงอั้นนะตุ๊ลุงเนาะ มันต้องกึ๊ดนัก บ่กึ๊ดหยังนักก่อเนาะ เจ้า ป้องกั๋นตั๋วเฮาดีๆ อะหยังมัน เกิด อะหยังมันจะเกิดก็ มันก็จะเกิดนะกะเนาะ เพราะตึงหลวงตึงหลาย เปิ้นย่อมเป๋นหลวงเฮาเนี่ย สมมุติว่าเป๋นเฮา ก็แล้วแต่เนาะ แล้วแต่กรรมแต่เวรเนาะ เจ้า สาธุเจ้า โอ้ ฟังอยู่เน้อ ขอบ เจ้า คุณเน้อ แม่สุทัศน์ ดีมูล ตุ้งปี้สัน ตุ้งปี้แม่วางเน้อ แสนพรหม ครับผม ไหว้สาครับตุ๊ลุงครับ ตุ๊ปี้โอมเนาะ ครับผม โอ้ ตุ๊ปี้โอม ฟังเจ้าแล้วกะ ครับ ฟังอยู่ครับ เมื่อเช้าก็ฟังครับ โอ้ ดีกะ ครับ ครับ ขอบคุณ ตุ๊ลุง เน้อ ได้ฉีดยาด้วยเหรอครับ ตุ๊ลุงก็ฉีดยานั่นแหละ เปิ้นมัน อัน ยาหมดไปก่อนว่ะ ตุ๊ลุงก็เลยฟ้าว ฉีดครบแล้วครับ ครบสองเข็มแล้วครับ โอ้ ดีกะ อันฉีด อันยาหยัง อันแอนตาซินกะ โอ้ ไปมีเข็มใด อันฉีดหยังวะ อัน ซิโนแวคครับ ซิโนแวคอะ ตุ๊ลุง เฮาคนตุ๊ลุงเนี่ย มัน สว เนาะ เปิ้นก็แอสตราก็อดซิลล่า แล้วก็มันหมดไปอะ ฮะ ใจ้กะ ตุ๊ลุงว่าผิด แอสตราเซเนกาครับ อันนั้น ตุ๊ลุงก็ว่าผิดอะ เปิ้นก็ว่า เอาไว้รุ่นสองเน่อ ตุ๊ลุงเนี่ย เอาไว้รอบสองเนี่ย ครับ คนบ้านแหมจัดหลาย เปิ้นปิดกั๋นหมดเนาะ มันวิดอะ ครับผม โอ้ เปิ้นว่ามันใจ้กว่าโควิดนี่ เปิ้นว่ายา อัน คิมก็วิดอะ วุดวิดอะ บ่ฮู้ใจ๋ดีบ่ฮู้ ครับ ขอบคุณตุ๊ปี้โอมเน่อ ก๋ำลังใจ๋ตุ๊ลุงนะครับ โอ้ สาธุ กฤษกร แสงเงินชัย ตุ๊ปี้โอม วัดทุ่งโป่งเน่อ บ้านโฮ่งนะ ขอบคุณตุ๊ปี้เนี่ย เปิ้นฟังตั้งแต่เป๋นเณรนั่นน่ะเนี่ย ตุ๊ปี้โอมนะ ใฝ่ในธรรมเนาะ สักวันเปิ้นจะมาจัดโตยอันพระอาจารย์เน้นหลัก เจ้า เจริญปอนแม่ ไหว้สาเจ้า อยู่ตี้ไหน ข้าเจ้าลืมไปแล้วค่ะ บ่ได้ โอ้ แม่บัวเขียวอะ ฮะ แม่บัวเขียวอะ โอ้ แม่ ฮะ แม่เหรอ แม่บัวเขียว แม่ก็โทรเจ้าเมื่อแล้วเนาะ นั่นก็อันโทรมาเมื่อนั่นนี่ แต่ฮู้สำเนียงอยู่ ผู้โอนะป้าจ๊ะ เจ้า อันบ้านนั้นเดี๋ยวก่อน บ้านห้วยส้มป่อย แต่พอลืมบ้านแล้วดู แม่ บ้านห้วยส้มป่อย เจ้า อำเภอจอมตองเลยเนาะ เจ้า โทรมันโทรมองกา แม่บัวเขียว ฮะ ฮะ เจ้า ว่าจะได้ มันโทรมาพองกา ฟังกั๋นอยู่เนาะ ฟังชัดเจนเหรอ เจ้า เจ้า อ๋อ ฟ้าสุขโทรแล้ว อ๋อ เจ้า ดีแล้ว ดีแล้ว โทรมาพองก็ดีเนาะ เจ้า ว่า ขอบคุณแม่บัวเขียวเน่อ บ้านห้วยส้มป่อย เปิ้นอยู่บนดอยปู้นนะ ตุ๊ลุงก็ว่าจะไปแอ่ว ก็บ่ได้ไป เพราะว่ารถเมีย เอาเสื้อหมอไปดีจ๊ะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ แม่หลวงสายฝนเนาะ ก็คือพระเจ้านี่มันได้ฟังเพลงสักคำ ไปปิ้นหยังก็หลับดีเนาะ แล้วก็รักไว้เหียตุ๊ลุง ปิ้นหยังแหละ ขอโทษ อันผู้ก็ฟังแหมกะเนาะ ผู้ก็มา วัน อยู่ จะได้ฟังสักวันกะเนาะ มันตึงฟังตึงวันน่ะ มันตึงผูกกั๋นวัน วันฮือวันเนาะ เจ้า เพลงอะ จะได้เปิดเพลงอัน พะเยา พะเยารอเธอ กับป้อครูชัยไว้ เปิ้นชอบเพลงนี้ เปิ้นชอบเพลงนี้เนาะ เจ้า ฮ้องเพลงได้ไง โอ้ ฝนตกเนาะแม่หลวงเนาะ ฮะ มีฝนตกแต่ มันมีกะลมเดี๋ยวนี้ มันบดบ่ได้ เออ มันบดบ่ได้นะ มันจะตกอยากตกยินนั่นน่ะ เหมือนนั่นแม่อายตังเจียง เจ้า ในเมืองบ่เนาะ ปูนในตกดีกะ เออ แล้วก็ลุงเนาะ ขอบคุณแม่หลวงเนาะ สาธุ เจ้า สาธุ ขอบคุณเจ้า แม่หลวงสายฝน จันทร์กุณะ บ้านหนองผาขาวเนาะ อันนี้นะ เปิ้นฟังตั้งแต่เปิ้นปิ๊นแม่หลวงแล้วนั่นน่ะ เจริญปอน เจ้า ไหว้สาเจ้าลุง แม่พลอยเนาะ เจ้า แม่พลอยเจ้า แม่พลอยบ้านสีถ้อย ดอย ฝางเนาะ เจ้า แม่พลอย ฝนก่ำลังมาเจ้าลุง เออ เอาละ ปู้นน่ะ เจ้า ก่ำลังมีฝน เพราะว่ามีเรื่อยๆ อะเจ้า ระยะนี้อะ แต่ว่านักพ่องน้อยพ่องเนี่ยเจ้า จะได้ไปเอาเจื้อนะ บุญแต่ละ โอ้ เนี่ย ฟังตุ๊ลุงตลอดนะเจ้า โอ้ เจ้าก็ฟัง แต่ว่าบ่ได้โทรเจ้าตุ๊ลุง นั่นก็ฟังก็โทรมาพร้อมกั๋นเด้อ พวกกั๋นก็ เจ้า อาจ๋ารย์เน้นหลักเปิ้นมาแตนก็ได้ฟังเปิ้น ถ้าเปิ้นแตนก็หลวงลุงก็จะแตนไปอะกะ เจ้า เนาะ อ๋อ ยินดีเนอะ เจ้า สาธุ เจ้า ไหว้สาเจ้า เอาทำสายเนี่ย เอาทำสาย เดี๋ยวได้พักเบรกกันเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง มาละแม่อมร เจ้า แม่ฟังธรรมตุ๊อุ้ยกับอาจ๋ารย์สมเพชร โอ้ เปิ้นจ้างแต่งเนาะ แต่เปิ้นจ้างแต่งนะ อันนี้เป๋นธรรมอันนี้ เออ สบู่สามก้อน ม่วนดีดู เออ เข้าท่า เป๋นคติธรรมดีนะเนาะ จ้างแต่ง ฮะ เป๋นคติธรรมดีแต่กั๋นเนาะ โอ้ คติธรรมแต่กะ โอ้ อันนั้นอันนี้ โอ้ เป๋นม่วน เปิ้นบ่ประมาทด้วยกั๋น ดีถ้าเปิ้นหมั่นแต่งหื้อตุ๊ลุง ตุ๊ลุงก็ได้ออกมาจ้วยพ่องเนาะ แม่นน่ะ แม่นน่ะ โธ่ คันเปิ้นมาเตสน์สำเร็จ มาอ่านมาหยัง สบู่สามก้อนนี่เนาะ เออ นั่นน่ะ แม่ก็ว่าฟังพอแล้วสบู่สามก้อนเป๋นหยังเฮ้ย เออ เป๋นมีคติธรรมสอนใจ๋ โอ้ เปิ้นสอนดีแต่กะ เออ แม่หื้อก๋ำลังใจ๋ตุ๊ลุงอยู่เน้อ ขอบคุณ แล้ววันพุธมัน แม่อมร ถ้าตุ๊ลุงมากูก็ได้ฟัง อย่าไปส่งหลานไปพะเยา โอ้ วันนั้นพะเยารอเธอนั่นน่ะ ไปพะเยาอะ เออ เจ้า ถ้าอยู่ได้อยู่ตึงกวางกูเถอะ มันเป๋นหยัง มันโทร วันนี้ใค่โทรก็เลยโทรแถมนี้ เป๋นหยัง เป๋นหยัง เจ้า ไหว้สาเจ้า สาธุ ก๋ำลังใจ๋ตุ๊ลุงเน้อ อันเอาเฮ็ดแต่อี่ก่อนเนาะ ศรัทธาเนาะ เพราะว่ากำเดียวตุ๊ลุงก็จะขอบคุณตางป้อดมไว้ก่อนนะ เดี๋ยวก็โทรมา เดี๋ยวจะหื้อเวลาหลายแถมหน่อย ขอบคุณคืนบ้านทุ่งเรดิโอของป้อดมเน้อ เจ้าก็ก๋ายไปอัน ก๋ายไปบ้านป้อดมอะ เจ้าไปอันจ่ายค่าอินเทอร์เน็ตน่ะ เว้ย ฉันไปต้องว่าตุ๊ลุงไปอะ เออ จ้างหลานไปมันกำอยู่นะ ก็เดี๋ยวก็มาปะกั๋นรอบสองเนาะ ขอบคุณตางคืนป้อดมเน้อ อยู่ดีมีสุขเน้อป้อดม แม่เทียมวัน พุทธวงศ์ บ้านทุ่งเรดิโอ ก็เดี๋ยวก็มาปะกั๋นแถม ก็เดี๋ยวจะเปิดเพลงน้องเจเจหื้อฟังนะเนาะ อ้าว ต่ออีกก่อน เจ